ตถาคตโตอะระหะโตสัมมาสัมพุทธะนะโมตถาคตโตอะระหะโตสัมพุทธะนะโมตถาคตโตอะระหะโตสัมมาสัมพุทธะဘုရားရဲ့အခါမှာနှလုံးအေးအေးနဲ့အချိန်နဲ့အချိန်နဲ့မှာကုသိုလ်ဖြစ်အောင်နော်ဘွာမှာအဲဘုရားရဲ့အခါမှာကုသိုလ်တန်းဆိုတာကဘာကိုခေါ်လဲဆိုတော့နှောင်းသားဖတ်တဲ့အေးလိုင်းလို့မှတ်ကြပါစိတ်နဲ့အောင်အစဉ်ပြောင်းတွေးမှအေးဒါအဟုတ်ဖတ်လာတာဟုတ်ကုသိုလ်လို့နားလည်တဲ့နဲ့ဒါမှရောစရာဖိရဆုံးမှလားလူလောကမှာနေရင်စိတ်နဲ့အာယုံအသင်ပြေအောင်နေတတ်ဖို့အရေးကြီးတယ်ပြောကြည့်အောင်နော်လူလောကမှာနေရင်မဖြစ်ပေါ်နေတဲ့အာယုံနဲ့မြင်ရတွေ့ရတဲ့အာယုံနဲ့အခန္ဓာအတွင်းကတောင်းတတဲ့အာယုံနဲ့အသင်ပြေမှတာဒါလုံးအိမ်မှာမပြေလို့ရှိရင်ဖြစ်ချင်တာတစ်မျိုးသိမြင်ရတာဒီမျိုးဆိုရင်ကျွန်တော်ဤပါမလားဟုတ်တယ်နောက်ဆိုအနိစ္စဆုံးနဲ့ဘုရားရှိခိုးနေတောင်အေးရမလားလားဘာကြောင့်လဲဆိုတော့တဲ့သိပ္ပံတရားမှာဘုရားအမိရှိတယ်အာနာမိတမဇံသောတတိမဝုညာလောကေအဘိဓါသောမနတံရှေးစုရည်ကြည်ခြင်းနှလုံးမသားခြင်းတဲ့ရှိရှုရည်ရည်ရဲ့နှလုံးမသားခြင်းမလုခင်ရပြီးခြင်းနေတယ်မသားရင်ရောက်ခြင်းနေကြတယ်ရှေ့ကိုစောတာရှေ့လို့ပါလဲစောတာဌာနစောလဲပြောလို့ရပါတယ်လက်ရှိဖြစ်နေတဲ့အာယုံကတိုက်နေတာကအသက်ရှူတာထုတ်တာရှိနေတယ်ရှူတဲ့သူတွေမှာတင်းလာလိုက်နှုတ်လာလိုက်ကာလမချာမနှောမှာမျက်နှာအမှုရာဂုံရာပေါင်းနေပါတယ်ဒါလေးပဲတကယ်ရှိနေပါလေ။ဘောရာရရဲ့သုတ်ကံလို့မရ၊ယထာလို့မရ။စကားပြောတဲ့တတ်တော်ကမဟုတ်ပါဘူး။တတ်တော်မပါပါဘူးလေ။ရုံနာမောင်လာပြီးအတိတ်တည်းလောင်ရင်းနဲ့ပြီးဆုံးတယ်ပဲရှိပါလေ။အဲ့ဒါဒုတိယအတူကလက်ခံပြီးတော့နှလုံးသွင်းတဲ့အခါကျတော့အဲ့ဒါမမြင်ဘူးလေ။အမှောင်ဖုံးလာတာကြောင့်တတ်တော်ထင်တဲ့ပြင်ရှိဦးငါမတည်ပြီးတော့ဒုစရာလည်းရှိမှစောနေတာကြောင့်မလို့လေ။ရှိရှိတယ်မြင်မှုတဲ့။တနည်းအားဖြင့်ဘုဒ္ဓဘုဒ္ဓတော်ပတ္တိဘုဒ္ဓအမှန်မှန်တဲ့ငါနှုံးသွင်းမှသာလေတဲ့။အေးတဲ့ပေါ်တော့ပတိကြတော့မင်းရဲ့ရှိကိုသောတော့နှလုံးကမတက်မတာဖြစ်နေတယ်တဲ့။အာဟုလို့လည်းပါပါလေ။နောက်သိမိတော့ဘုရားရှင်ကလည်းအခါမှလည်းပဲရှိကိုမစောရပါဘူးတဲ့။တော်တော်စောတာကပါရဏထုံနေပြီငါထင်ထားတော့ငါကိုယ်လေးမသေးတဲ့ငါကြီးကရှေ့ပါလို့ပဲပါလို့မနဲ့အဲဒါသနာစောတဲ့တတ္တိကြီးကိန်းထားတာလို့ပါရဏထုံနေပြီတဲ့ပြေတောင်းတော့အဲဒါရှိဖို့စောနေတာဖြစ်ပါလေအဲ့ဒါတို့အစ်စ်အရင်တို့ဖယ်ရမှာတဲ့ဖယ်ခံမှာတတ္တဝါအလုံးတို့ရဲ့ရိုက်မျိုးစုံနဲ့ကိုက်ကြီးတဲ့ကမ္မထံသုံးပါလေတရားတရားပေါ်တဲ့ကမ္မထံတဲ့ဘာကမ္မထံလဲအဲ့အခုနေဒီအကုန်တန်းလန်ထားရရမယ်ဆိုကြည့်ပါဦးတစ်ခေါက်ဆိုလိုက်ပါဦးရုပ်တရားတရားဟောတရားနိုင်ရဲ့မိုက်ခင်းနဲ့မတည်နိုင်ဘူးလားတည်နိုင်တယ်တဲ့ရုပ်တရားတည်ခဲ့တော့အင်္ဂိစာလေးအာမိဖိမုကိစ္စလေးဇနီးမယားကိစ္စခင်မုန်တဲ့ကိစ္စအားလုံးဟာလောက်ခွင့်ရှိပါအောင်မလားတန်တန်ကျန်တဲ့ပုံနဲ့နှလုံးသွင်းရပါလေပုံဖော်ရပါလေအဲ့ပုံလေးကိုဖော်လိုက်တာလေစိတ်ကကြက်သားလေခေါ်တယ်အာယုံဖန်မိလုံးသွင်းလိုက်တာပါပဲတဲ့တိတ်ဆိတ်ခြင်းအင်းတဲ့ခြင်းကိုခံစားလို့ရသွားပါလေဒ
ไอ้วันนี้อ่านแล้วจำได้จำเนี่ยมาด้วยอะไรจำเนี่ยไปเยอะจากการมีชีวิตเราบ้างเต็มสิบกว่าไปเลยไอ้เนาะมันจะรู้ว่าอบูดายโยตัวนี้ยานามาเลยถ้าชูเรศถึงเสด็จเทียนชาลาเลยไอ้ชูเรศกาลาเลมาเลยเว้ยแต่ยังยืนในกูมาละพอยมีรู้เทียนนายโยอะไรเนี่ยเราไม่ได้ไม่ชีเลย ตัดดอกบัวได้ตีนี้อะไรตัดดอกมะพร้าวกาลามิชาพ่อเลยตัวเมียนาอามูยาโกมีอะไรพอนี่จะยิ่งเนี่ยปองนี่ไปเลยสบอะไรเนี่ยพอยังเปลี่ยนนี่ได้ไหมขยันเมียนาอะไรมาเปลี่ยนมาบุอดีตส่วนตัดดอกมะพร้าวตาเจ้านามเอาเหล่านี้ได้ไม่เพี้ยไปที่เนี่ยพอยังเนี่ยเหล่านี้ได้ได้สิ่งนี้เออเราเด็กฮะ ที่ไหนน้องเวียมาดูแลกาลามาเลเทศเสงี่เลยทุกเรื่องกาลามาเลจะได้เป็นเด็ดเด็ดแค่ไหนเองอาจจะตัดทำไม่ชีสวัสดิ์เทศเสงี่เอาสนุกด้วยนะพ่อขอมาท่านที่เราในลุกดังได้ยินนะบูรณาเจนาตีเดกาลามาชาพอร์ตเนี่ยนะอามุยา อังเวลูกาเวอดีตเด็กพ่อเนี่ยเต้นเสียงลูกชิ้นไม่เสียเพนเนี่ยพี่ส่งนี่นะอดีตเด็กลองเห็นเนี่ยส่งแต่เบียร์มาเสียงได้เป็นเด็ดตัวกางเด็ดตัดด้วยเองอาจจะยังไม่ชิบะแต่วันนี้เต้นเสียงนี่มาเลยอีจะมาเลยเอ๋ได้ยาบีสุดละมั้งพยายามกูรู้มีจีบุมันว่ายาอังพ่อบ้าอีเกตุอีจะเอากูรู้พี่เอาเอเกติสะอเมงูดินยาบีพยายามกูรู้มีจีบุเรนเนเวอดีตเนี่ยเจ้าท้า ในรู้วิชาศาสนาธรรมนาคงในปีรุ่นในพยาเช่นอดีตเนี่ยเจนทัตตาวิชาศาสนาธรรมนาดูแลคือว่าเนี่ยเด็ดอำนาจจิมาเลยพยาเช่นในรู้อเมริกาเกลิดาเลยเกษตรนอจักมีมาเลยมีชีวิตนอจักเรียกว่าดูเลยอำนาจจิมาเลยพยาเช่นเพราะฉะนั้นเพราะฉะนั้นอ่านเลยปุโรหะเลยพยาเช่น อายุปิวะเนปยาสุจิโยยามะอรหัตตะทังอาญาอิเลตารุมาเอวิตาเชนามุเวอะกามุเตหะโกเอกเวยานายเบยุรามะมุ ยารามามุเตโกกาเวยันติรามามุเตเพยมานาลูตมังตุโรอิพุทธะทุกขังยุรามุไรภาเวทาโดอามาตะพุทธะ เทศาลีบาลมีเดียเนี่ยลงตรงนอเดียรอมีดูเฮียมกุเดียบุญยามีเพียงโบราณได้ทิ้งเดียที่มีนามุนัยมาบิดาโดตัดตาเป็นวัดตัวทุบหนออนันต์ ยันโดอันนันดาตะกุระอันนันดาโรนีปิรุณามุระมิยาสวาพยานโมยุติมิยานุมัญญุจุยเชโกเจดีอาตุบาเวดุสิเจปะดุยพิจาวาจิโกเดดี
ญาณนี่จะมาอรหันต์ขึ้นมาบ่เนาะมันก็กุญญีนี่บ่ล่ะเอ๊ะๆครับพระพุทธเจ้าเนี่ยตาลนาด้วยมหาพระสงฆ์มาเตียรมญาติบุคคลโลกิตมุปปันโนหิตายะตาปปันนิณะเลยสุทาเนาะพระพุทธนามุราหาตัตวะอาโล ဒီကောင်းချမ်းသာဖြစ်ဖို့လို့ဆိုပါတယ်။အဲဘုရားရှင်ကသင်ကြားပြီးတဲ့တရားများဒီတိုင်းနာကျင်တော့တဲ့ပုဂ္ဂိုလ်များအဖို့အဘယ်ဘေးကလွတ်မြောက်စေတယ်လို့နန္ဒီဘာသုံးဆန်းချမ်းသာဟုတ်ရတယ်လို့နားလည်ကြပါနော်။အဲဘုရားရှင်ကိုယ်တော်မြတ်ကြီးရဲ့ကျေးဇူးတော်အောက်မြင်ရတယ်။ဒီသုမေတ္တာယတိဘဝသုမေတ္တာယတိဘဝဒီမင်္ဂလာဘုရားရှင်ရဲ့ခြေတော်ရဲ့မှာအလျားမှောက် ญาติมิตรเนี่ยเฉยเนี่ยกูอ่ะพระอาจารย์ปิ๊บแล้วอัตตปันปิ๊บพระองค์ปูโดยการบีบแล้วอ่ะอกุนี่เนี่ยติ่งของพระอาจารย์เตียฮ้อไล่มั้ยซื้อเองเนี่ยที่กาถาโตไม่ซ้อมเกินมาเว้ยยะหันตาโตพระสัตว์ตึ้งตัวเลยมั้ยไอ้เนี่ยอะล้องตัวกู้ตัวกับปิ๊บตาผิดนี่ล่ะเนาะเกษาปิ๊บตาเนี่ยแต่ถ้า พระอาจารย์ไอ้ตัวนี้เนี่ยปรมัตถ์ตัวเนี่ยอยู่ไปอ่ะอกุเป็นยันดาแม่เจ้าเตียวเนี่ยกาถาโลกไม่ซ้อมเว้นเนี่ยกูยันดาแม่เจ้าปรมัตถ์ตัวอยู่ไปเปียนะอัตตะแม่เสอะอลนโซนี่ตะคาแจกจิรเด้พระสุปันเมนควรเนาะอลาแม่เทศน์ฉินเนี่ยตัวตะเถิงแท้เนาะอีบัดดะกะมาป้อมมาเด้ทีกะมาเลี้ยงอยู่ก็มามีในนี้รอพระเพลิมเลย အဲမှာကြိုက်တယ်လည်းမြေဖို့လို့ဘုရားအမိရှိတဲ့ခါမှာတော့တတ်သွားပြီမေတ္တာကြီးမားလို့လို့တဲ့ရောက်ထဲမသွားပဲနဲ့ဘုရားဆိုရွေးချယ်တာလို့မှတ်ထားရမယ်နော်အဲ့ဒီကဘုရားရှင်အလုံးစုံရမေတ္တာကြီးမားတာပေါ်မနေဘူးလားပေါ်နေတာဒါသိထားပါနော်နောက်ဘုရားပြုရေးရတယ်ပဲတဲ့ပါမီနေဖြည့်တဲ့ခါမှာဆိုရင်၅ပါးဆိုရှိတယ်ဆိုရင် 5ပါးဥစ္စာပြီးပါကတခုတက်မယ်ဖြစ်ပေါ့နော်။နောက်တာတယ်မီသတိမရအင်္ဂါကြီးနဲ့အတဲ့ပြနေမျိုးလဲ5မျိုးပေါ့နော်။အဲဆွနေစာဘာလို့ဆွနေဆိုတော့တဲ့ဖတ်တာကိုကြည့်ပြီးတော့အတွေးနဲ့အမှာဖတ်တာဘွားအောင်စိတ်ဝင်စားတာတဲ့ကိုယ်ကိုယ်နဲ့သူစိတ်တဲ့ယောဂီပါအောင်ကိုယ်ကိုယ်နဲ့သူစိတ်တဲ့ သူကအပြည့်ပါခံစားရတယ်။အထာအထာပြည့်ရမယ်ကျင့်တဲ့တခုဘုရားသားပြခဲ့တာနော်။ဒါမှအစဉ်အမြဲဖျားဖြစ်သွားအောင်တဲ့။မြင်လုံးဖြစ်သွားအောင်ကျင့်တဲ့ခါမှာပထမခြေလမ်းကကြာပြီတဲ့။မေတ္တာခြေခံရမှာ၊ပါခြေခံရမှာလဲ။သူတို့ကြောင့်တွေ့မှတ်တာပါ။အလောင်းတော်ကြီးတွေကိုပါဠိဖြည့်တဲ့စကားတရားမဟုတ်ဘူး။ပရမတ်သဒ္ဒနာလာတာတဲ့။ ကြည်ကျဲမိမြတ်သောပုဂ္ဂိုလ်များအလုံးတဲ့ကြည်ကျဲပုဂ္ဂိုလ်များအလုံးနော်ဒီတဏ္ဍာလူတွေကိုအလောင်းနဲ့ရှင်တဲ့အခါကျတော့အားတဲ့ဒီကြည်ကျဲမိမြတ်စကားကြောင့်ပြောမြတ်အားဖြင့်ဒါနင်းကြရဲ့ပြောရတာပါပဲကဉ္ဉဏ်လူသားတွေတတ်တော်တွေဟာအလုံးမမြဲတဲ့မတူတဲ့အချက်အတွေးမတူသားလို့မှတ်ရမယ်ဒါလည်းနော် အလုံးဆိုတာကဘာလို့လို့အတွေးကိုအကောင်တည်းဖော်ထားတာလဲလက်ခံနေလားဆရာစေကုပုံလေးဖော်တယ်ဖယ်နေမှာဘာလို့ရင်ကောင်းမယ်ပုံလေးတွေဖော်ထားသေးတယ်အဲ့ဒါအကောင်တည်းဖော်ကျူတာကြလားမလားအလုံးဆိုတာအတွေးကိုအကောင်တည်းဖော်တာလေအဲ့ဒါအတွေးမတူတာလို့ပြောရတာပါပဲဘာမတူတာလဲဟုတ်တယ်အဲ့တော့ဤခြင်းမင်းတဲ့ပုဂ္ဂိုလ်များတွေးတဲ့အတွေးဟာတစ်မျိုးတို့ခန့်ညံ့တူတာတွေတွေ့မတူတဲ့ ခန့်ညံ့တူတာတွေကအတွေးနဲ့မှာကိုမျက်နှာကတ္တဝထင်တယ်ငါထင်တယ်ငါကိုယ်လုံးထင်တယ်ပြီးတော့ငါသီးပါငါဥစ္စာထင်တယ်ပြီးတော့ကိုဖြစ်ချင်တာကိုပဲရှောက်တွေ့တော့တာပဲပေးတောင်းတာအလိုလိုက်ဖြစ်နေတာရှောက်တွေ့တယ်ကိုရမှပြောတယ်ကိုလို့ချင်တာလိုရမှပြောတယ်အဲကိုလို့ချင်တဲ့နဲ့မတည့်လို့ရှိရင်ဒေါသဖြစ်တယ်တိတ်ခိုက်ကြတယ်ဒီမဲ့တဲ့တာရင်တိတ်ကနေရင်ကိုယ့်ရဲ့တာရင်မကြိုက်ဘူး
Ita di sini nak kena ya, terguji bapalah. Okay, ada dulu dia makung tu, dia ikhtiar makung bani. Tahu tak lah? Eh, lama dia rasa ni ngarang tu nasi, jamu buat. Kalau ni makan dua tunggal teh, tapi dah yang kuah, kuah tara. Tak jukan zaman dah tu ni aku ber. Kalau ni makan jawa malu biar melay, lepas senarai ber. Ada tu cia macam macam lepas tara, no. Tu jangan bilai dia tu ini jawa ngapalu biar melay. Kau yang si macam ni dia, jawa malu biar melay tu. Tu biar senarai tu, udah biar senarai. Tu lu aja kau pih biar ni, pih tu jawa tau ber tu bah. Kalau banyak, ada banyak sih banyak semua ni. Banyak juga ada adi wanasa, balan, biro, pendidikanasa, kudasa, entong jemaah cikang sabi. Payah sih kalau menjadi banyak sih tu, jadi banyak sih kau balan. Payah kalau yang cik dia banyak ada ni sabi biro, tu cik amat sabi, no. Semua lah. อันด้วยเนี่ยมาอันว่าดูงานที่เนี่ยแค่ด้วยเนี่ยขามาถ้าเป็นได้ยังเนี่ยพี่วางบาลุปยามเลยถ้าดูยามาถ้าบอกนะก็พี่เนี่ยชอบดูเรื่องสุรุษีชินิกาวนะเอาแต่สาบะถ้าบอกแล้วมันลุนยานี่เลยสุรุษีไปเอาเวลาเนี่ยปุ่งกูดีแต่ชินิกาวสิกชานามเนี่ยนั่นเดี๋ยวมีชีวิตไม่ใช่ปุ่งกองเนี่ยมีชานางานุเลอเมสุยมกาวนะ แต่ปาลมิจิเนี่ยขอเลยไอ้ตันดีหาอายุปีรอมเนี่ยมิวสิชาติตัวไปหรือว่านายก็เชื่อบีเอเดสวาเวลาบีตอบบอกนะพอเลยมันเห็นเนี่ยเอเดก็ตะโกจีจีเลยสิ่งใดอยากเชื่อจะได้ดีหรือไม่อยากไหมเขาบอกนะตัวอิมูโรจองจีเอาเนาะขนาดรถเพดาว นั่นเองเนี่ยเช่นเนี่ยเดี๋ยวนี้เนี่ยสิท่าเลยด่าก็ยังเนี่ยเอ๋มาด่าเขาละที่มาละปอเอ๋ได้ก็ยีดังเชื่อเสียบยาวเนี่ยตัวตีอะไรแต่ยิ่งคิดได้ใช้เนี่ยมันไม่ได้แต่พอเนี่ยท้อละอับปุ่นตัวพอหูแต่พอยังเป็นแบบปุ่นอีนั่นก็อาจจะเด็กอับปุ่นไรเนี่ยเอ๋ไรเนี่ยแต่ยังบอกกงสีดาวตัวปฏิจาระแล้วก็เราไอ้เนี่ยคู่เนี่ยแบบรู้สึกนี่จ้าละปุ่นไรเนี่ยมีอะไรแบบนั้นแล้ว ถ้าวันนี้เลยยังขันตัวเลยตะโกนเลยได้ดีเปล่าตัวเราทำปฏิจจาวไอ้บุกุยาพยายามหอเราหมู่เราแต่ดีเปล่าตัวละยิ่งคือเรื่องใช้เนี่ยยิ่งต้องพูดยากอ่ะเหตุตรงนี้ดีที่สุดสิยิ่งแก่เช่นมาตัวละอารมณ์ดีนะยิ่งแก่เช่นตัวละเหตุตรงนี้เอาสุยมาทำเราแค่เส้นเช่นเดียวกันเองแล้วไปดีหรือกินได้ไปดีมาสุยนี่เนี่ยจับลงนะ ยี่ปะเลี้ยบบอมย่อเลยสิเอาอย่างเดียวไม่จ้าเราบางเรื่องเด็กพี่พี่อาจจะอะไรแก่บางเรื่องเด็กป้อนให้บางเรื่องพี่อาจจะแล้วล่ะแค่เสพเช็ดว่าละแต่ที่ท่าเราตัวตรงนี้เอากูเลยในเส้นงานที่ชอบชาเลยเด็กแข่งกันเนี่ยแค่เส้นเด็กเช็ดว่าละพอแต่ถ้าบางอย่างที่ท่าเราพูดกูเลยเฮียมาดูเองแค่เส้นเด็กพูดกูมาดูแล้วก็ซึ่งมันทำไปได้หลายนะพูดกูในเรื่องนั้นเนี่ยดูไม่ชิวอาการในมาดีเอาแทน เอ็ดเบลเลงโอ้เนี่ยพังวันตะควักควายไรเด้เอ็ดเบลเลงโอ้พังวันตะควักควายไรกันเนาะแต่ตะควักยังอยู่บีร์อ่ะเอ็กันเนี่ยตัวแท้เลยเป็นตัวแท้เลยเอ็กตัวแท้เลยเราจะมาตะขาบยามีตะควักอยู่แท้แบบนี้เฉยเลยชาบาระพอเฉยหรือเปล่าเลยชาบาระเนาะนักเขียนเรื่องเด็กขาดยามีต้องมีเด็กขามาดูว่าแต่บนเนี่ยตัวตะควักกันยังดูบีร์อ่ะเขียนเสียดูว่ามาดูรอหูเนี่ย เขาใส่มาดูยากนะตัวใหญ่จะอ้อมาเลยงานยิ่งไม่ใช่แบบบ้ามาเลยไม่ยอมเอาเนี่ยใช่ยอมได้สิละไม่ยอมเนาะน้ำมาในลุ่มชิวเดียวแทบเพี้ยนเลยตัวทุกคนเราควรว่าเราดีใจเลยแล้วโดนมาถึงนี่นะมาอัดด้วยมาดูได้มาดูได้เลยไอ้ประเทศเด็กเด็กอ่ะอัดด้วยอยากจะมีอยู่ทุกอย่างเด็กเด็กอัดด้วยจะมีอัดด้วยมาดูได้จ้ะ เกษตรมาดูแลตัวด้วยเราแบบยาอ่อนว่ะไม่ยอมลงสักโกนเนี่ยเปลี่ยนแสนเนี่ยเพราะเปลี่ยนแสนเนี่ยสักโกนเนี่ยเนาะสักโกนเนี่ยพี่เรามาเข้าเฝ้าแต่ปุ่งเนี่ยทุกเช้าเนี่ยตัวตาจิตุเดียร์เนี่ยเนี่ยไม่ใช่นะปุ่งนี่จีเลยเนาะเนี่ยน่าจะยาวๆเลยเว้ย
เออเยโหจี้มีดูโลเว้ยจิตเดใส่เนี่ยป่ะเยวะคลีเลยเว้ยตัวเมตตาหลุหลุยะเลยตัดตัวเมียกูตาทาไปแล้วอ่ะเอี้ยมาสิหลุเยโหหลุแก่ตุลงตาตะคูหลุทาไปแล้วอ่ะตะลงกันตะลงตาอลกะตะคูหลุเนี่ยลงตาหลุเปลี่ยนป้องเลยป่ะเนาะเอออีเนี่ยมาสิหลุเอี้ยได้จิตเดใส่เนี่ยหลุเลยเอี้ยได้ไปแต่ยังไม่ชิดว่าเลยเมตตาบ่ได้ขากูก็เลยอ่ะไม่เอี้ยเว้ยเนี่ยปูโลยาบ่ล่ะโอเคป่ะเอี้ยอย่างเนี่ยเลย พอเปียกินอีจาบาสิลงไหนเปียวไหนมาสิลุเอราดีๆปิติผิดตาไปพ้อไปอ่ะเอราจนลุชินตะแตงไม่ชิดว่าถ้าไปอีซ้อนซะอะล่ะเนาะตัวน่ะตับบ่ยายเปียไล่ดิในเนี่ยสัจจาวลาลุเว้ยอันเนี่ยบาแลโบเจเนี่ยสุติซวยอาผิดมาล่ะตุยอ่ะเลยตาอ้าใส่ไปแล้วเอียบ่เองอย่างนั้นผัดตาตุยอ่ะเลยพระพุทธพอเปียเอา ตัวนี้เดลุงชีสัจจวาลาทุกข์ဖြစ်တယ်လို့သိရတယ်ဘုရားဟောတိုင်းသိပ္ပံလောကတာတောဖြစ်ရတယ်ကောင်းကင်မှာရှိရသည်မနကြည်လင်းတဲ့ခါဆိုရင်ဖြူဖြူအချောင်းကြီးရှိတယ်ငုံငွေတန်းလို့ခေါ်တာအချောင်းကြီးရှိတယ်အရှိကြီးတွေကောင်းမှာတွေ့ရတယ်နော်အဲ့ဒါကြီးတော့ကိုသိမြတ်ပညာရှင်ကြီးကအမှုကချက်ကြီးတဲ့ခါကျတော့မှအိုးဒီလိုစัจจวาลาတွေနေရအများကြီးဖြစ်နေတယ် ไอ้นี่เดลุงเดลุงค่ะแช่อยู่ในตะบงนั้นဖြစ်နေတယ်ဒီမှာစัจจวาลาอนันตะရေလို့တော့မရဘူးဗျဘုရားမှန်တယ်လက်ခံထားရတယ်အဲဆက်ကြပါလားအနန္တတဲ့ဘုရားရှင်ရဲ့အရှိန်အဟောတကူကြတော့ဗျာမေတ္တာလိုက်ကြတော့ဗျာစัจจวาลาတရေပေါင်း 30เอาเนาะเออเมตตาเอไหลนึกลงสิซวยาผิดตัวได้ปุญญาผิดตัวป่ะเปียไอ้โจรนี้นี่สึกอ่ะอำนาจตะเกเรอ่ะเน้นเปี่ยงเน้นตั้วเด่นน่ะป่ะเปลี่ยนมาแล้วเนาะป่ะเปลี่ยนปัดนี่อ่ะเลยซวยาจังมันมาทาอ่ะเนาะลักษณะไหนล่ะเอาไปเนาะทีนี้กล่าวอีกเมตตาอาสิคุณน่ะปุญญาเปลี่ยนตัวเลยเนาะเมตตานึกลงสิแต่นี่คงเปี่ยงตัวไปแล้วซวยาผิดตัวได้ล่ะไปอ่ะแม้ก็บอกนะเออ คนน่ะสัญญาเปลี่ยนกลางเลยแกแล้วเอเนี่ยตัตวะเอาเย็นเนี่ยทวดาเย็นเนี่ยมาเปลี่ยนบ่ลงไปอ่ะมันเลยด้วยไล่เนี่ยส่วนตัวเนี่ยหลุอาจจะได้ด้วยไปเพลไล่มั้ยถ้าว่านี่ตาตัวกูอ่ะตุ๊เนี่ยมาคันซาไปแล้วเปียวลงไม่เอาล่ะเอไอ้ไอ้แต่กูอยู่อ่ะนั่นแหละมั้ยล่ะถ้าเอาเอย่ามาดิรู้ตะเก แต่ลูกเอเรียนเนี่ยเสียหน้าท้าไปแล้วเอียงผ่านนี้ไปแล้วลงนี่นี่ที่ไปเปล่านี่เลยซ้าวนี่นี่เว้ยอ่ะซ้าวกันมาพี่นั่นแหละมั้ยล่ะพี่ตัตติเก่งหน่อยในตะคาดูที่คิดดูเว้ยอนันตพระเนี่ยตะแลนนี้นี่ไอ้ลูกศิษย์ดำลงลงไปตั้งทางลงไม่เอาล่ะเอเก่งหน่อยล่ะเว้ยเก่งเนี่ยตัวตะคามีเสร็จลงเว้ยอนาคตด้วยซ้อนี้เนี่ยอยู่ไปแบบนี้อ่ะทําไมจะจัดด้วยไหนเนี่ยซ้อใส่ชัดได้มาบลาเลย คนเนี่ยเฉ่มันจะเฉ่ตัวปรมัตถ์ตัตติเนี่ยไม่ติเงินดาแม้คนเนี่ยคนละคนเนี่ยอยู่ตัวอยู่ไปไม่ติเงินไปมาเพราะน่ะตุ้มไปได้ยังดีอีกแหละพระอาจารย์ว่าเราอย่าหันตาอยู่แล้วป่าတော့แลงคิงตะโกษาจันเนี่ยเฉ่แลงคิงตัวโอ้ปิติผิดไล่ตาอิริวุฒะเมียนยะเนี่ยยะหันตาဆိုกบาลีเมียนท้าတော့ พระผู้ว่าไงเนี่ยพระพระจิตอติสงผิดตัวจ้ะตะอาวันตาจะเต็มวินทาลาปิติผิดไปแล้วอ่ะตําหมดอาทางผิดตัวจ้ะตําหมดสิราดูมาบ่เด้อัตตะหลุมเด้อสู่อเลยมาบ่ไล่ตาโดนปิติผิดลงเนาะไอ้ตัตติอ่ะสิยักขัดตาพระเมียนนี่มีตัตติแลเก่งเด้อเสมาดิเปียงมาตัวล่ะหอดเต็มตําแหน่งเล่นไปยักขัดตัวอนาคตกูติสอดตาโหลพระเมียนตัวเด้ พระเมนโซอาไม่ได้อกุเปพระพยาเตียไปไล่กาถาโรไม่ท้องแม้เนี่ยยันดาแม้อโจไปพระเนี่ยเนี่ยลักษณะไหนล่ะโอเคอ่าตัตตะเมนะอะลุโซเนี่ยดุริยาบ่เนี่ยเสร็จสึกโตโยมแม่เนาะจี้ไล่กันเนาะเนี่ยพระสุตตาปันแม้ส่วนลาแม้เต็มเต็มฉินเนี่ยบ่ได้เต็มแท้พระดากรมาพระพญาเนี่ยเนี่ยเอ้ออะไรลักษณะเนี่ยล่ะ
Di dua ya dua dua dan ya agama pihbu tadi gaya ni naga guti sauda pihne. Alah di sini nale. Eh hari ni masih ada bahasa yang jadual eh. Payah belu jadi bumbu jadi tu adui tadi jadi saulai tar. Tapi alam jadi rumpia lah. Payah balik. Kalau tu tu je caya tu ni nih. Tu yang tu yang hati di ni kini yang awal yang pion ni, anda itu sahaja pion ni. Tahu tak lah? Kalau kau nak sulit, mah payah cikgu ya, bawa macam ni. Malah dah kadau, mimi ayah ni, kini ubi cikgu budol lagi, tegar api di pion lagi. Betul nak kemas kerewau, tapi sekarang ni mah zon ini panggah lah. Perasa zon dia amai pion lah. Ini doa mendingan nama konye, kalau konye di maju di kebiri ma. Ini tadi siapa yang awalnya pion doa le, saya le pion doa le abe. Naga luar pion cedek, tapi tamu cedek, tamu tak le ada. Naga luar gu tamu tak bi cebi. Saya nyabi, tak boleh. Nenek mendingan aku doa, anaga dari sahaja pion ni le. Aswa bi lah abe, tak boleh. พระพุทธอรหันต์สานิลาภะจันทร์มาบ่าวพระเชิงกูเนี่ยพระราชินีปีนี้เพื่อจะอรหันต์สานิลาภะจันทร์มาบ่าวเนี่ยทับบ่อยละนั่นแหละมันละพระราชาสวยงามอย่างไรบาลีสวยเลยไม่รู้มาท้าวไปแทงมือมีอะไรเปล่าละพามีอะไรเนี่ยพระราชินีเดินจากอามีนาลิขันนาลิปีนี้เพื่อจะมีชีวิตที่เกี่ยวกับดาวดวงจักร กูเลยไปเป็นสายนกเอาเมียนาไปเลยเขาบอกแล้วแต่ตัวยังจีเซกุนเจียจันทร์ละสิงห์มาเมียเมียจันทร์ละเป็นคำเดียวมีอะไรละบ่ถ้าหน้าเลยจ้าละตัวเสาร์เราเยี่ยจีได้แก่มันมีก็เสาร์ไปด้วยการนั้นจ้าละจัดดวงจ้าตามุ่งเนี่ยก็เลยเนี่ยติดที่เท่าไหร่พยายามอุดเกี่ยวเช็ดตาไม่บ่าวอุดเกี่ยวเช็ดเสาร์ธรรมดาเกี่ยวจีอยู่ละ ยกเช่นแต่การไม่จีบูสาวไม่จีบูงานแก่ตัวพยาตามาพยาตัวมาสาวผู้ทุกสาวมาเลยพี่ก็พี่ก็ตัวเอาสาวผู้ทุกแทนนะผู้ทุกสิ่งสิ่งต่างๆอยู่มาอาศัยพี่ก็เด็กแก่จีบูนะผู้ทุกอะไรเรื่องนี้จะรักกงกินอะไรไหมแก่แต่ดีมาตองนะแต่ตัวดาวผู้ดาวลูกคนเนี่ยพยาตัวกงกินอะไรตัวผู้ดาวลูกคนตัวดาวผู้ดาวลูกคนนะ ฟ้าบีดาเป้พยาบาลเช่นเลยสิอาลุงพยาเนี่ยเช่นสัตว์เช่นเดียวกันอยู่ที่นี้น้าทางบีเนี่ยเราอยากดูอยู่ว่าเนี่ยก็ดอกดิต้องได้ยินจากการทายที่อยากดูได้การอะไรอันยิ่งสิเนี่ยแต่ถ้าการแต่งงานอยู่ว่าเราอยากมาเช่นเนี่ยเงินเราอาเป้ยังไม่ได้ปิดใจเนาะเราเลยอยากมาดีบาบีอยากจะอะไรบ้างล่ะเพื่อนบีได้ถามมา ยามีอยู่ตัวเดียวชักบาเลยไม่ยอมพยาดินเลยพยาบาเลยเลยธรรมะธรรมะดินเด้งงานอะไรอยู่จะอะไรพวกเราเองสักการะตั้งสมบัติจัดอยู่อะไรเขาอยากไปจังเลยกูรอเลยไม่รอกูอยากอุบายเราไม่ยอมดีอาชีพเช่นนั้นแก้ไขอะไรพยายามีรู้ว่าแต่ว่าเอาเงินลูกคงรู้เงินลูกเพื่อหรือจะทำว่าพยา ถ้าพยาบาลจะการว่าแต่เนี่ยปุถุราบาพยาบาลแต่เรื่องมันไม่จบพยาบาลที่เนี่ยพยาบาลรู้แค่ตรงเนี่ยทำบอกนะพระรุ่นหนึ่งก็พยาบาลเด็กแม่พยาบาลเชิงก็เลยเชิงสิว่าจะพูดอาสิว่าเก้ามือหนึ่งก็เขาเนี่ยแต่เด็กตัวกว่าพยาบาลลูกสาวเนี่ยคอยพระมาเช่าหนาวพยาบาลบอกน้องทูเลยแต่เด็กเชิงท่าเลยไอ้เกี่ยงยูดีมาเก้าหนาวพยาบาลลูกสาวเนี่ยพี่ดอกมาเอาเมียมู ทำบ่อยละแล้วสิมันทายเอาเนี่ยอันนั้นเนี่ยเช่นเดียวกันเนี่ยปุถุชนพี่ยามเนี่ยทำบ่อยนะกูมาเรื่องกูปีนี้เนาะที่กี้จะยันหนามอะไรกูกูใส่ใจเป็นกูยันซ่ามาแบบนี้นั่นแหละมาละฉันรู้ว่ามันจะอยู่ยันแท้กันเด็กกันปุถุชนว่าละพี่อะไรแท้กันเด็กกันพี่อะสมานตุลแท้กันเด็กกันตุลงยืนตุลปุถุชนว่าละพี่อะเราเช่นเดียวกันไอ้ตัดดิบเกี่ยวมั้งละอายุเบี้ยวมาแล้วละ กูตัวนี้เนี่ยดูเนี่ยอะไรก็ไม่ชัวร์กูอันนั้นก็ที่เศร้านี่นะหรือปัญหาเนี่ยถ้าบ่อยละแล้วเพราะว่าอะไรมีเรื่องบุญตาเราจะมีตัวกองโน้ตีไปกว่าอุยานี่ละว่าเกี่ยนี่สอนนี่สอนนี่สอนเกี่ยนี่มันบาร์ยังพิจารณี
ตะไหลจันเพียงได้ตัวอะยันสู้ได้ตัดเนี่ยอนาคตมาได้ขันนี้พอล่ะไม่เป็ดนี้หรอกมันพระมาเอาเมียมาพบดอกอุตส่าห์ตีจานี่แหละถ้าบอกอะล่ะเอาแดดล่ะแต่ถ้าได้เพียงเสียไม่ต้องพูดเลยชอบดีเลยจะเล่าในพยานเป็นอะไรเป็นดอกทุกข์ใจดีไหมแต่เป็นโกมีถ้าบอกแล้วอนาคตมาลุงน้องกองจะเจ้าไม่ใช่กูก็ได้ก็เพียงเสียเพียงนี่เราแค่ตอนเด็กๆเราเคยบอกมาแล้วเลยแต่ยังยอม แต่ไหนเราเห็นเช่นในเก้ามาไหมล่ะโอ้แต่เด็กเยอะกว่ามิลลิมองเลยมองเลยก็ยันสู้ในการเรียนรู้เพราะว่าอุเรียนี่นะเราบอกนะนั่นเลยมิลลาแต่มาลุไม่ได้เบาไอ้ด่าด้วยแรงใจในเด็กด้วยเรื่องอาลุงครับด้วยพี่พี่เขาปะมาล่ะทางเกี่ยมาเราแต่ดูเก่งเนี่ยอายาวามาเบาบุญละอันนั้นก็เลยจะสอดแทบไม่ได้บุญละ อันนี้อารมณ์นี้โอ้ยอันนั้นก็มีเพื่อนบ้านยังสบายแล้วแค่ไหนล่ะแต่มีอุทัยด้วยเนี่ยอยู่ยาไปดูอันนั้นก็ที่สาวนี่ด่าเราแต่มีเยอะแยะทางจีนนี่เนี่ยไม่น่าไม่ได้มีเลยเนี่ยเราเบาหมดเลยนี่เป็นการมีเรื่องพูดเรื่องชาวจีนนี่เลยร่างกายเราเนี่ยแต่ดูว่าจีนมาลาจ่ามาละ อันเช่นนั้นเช่นนี้ท่านเห็นเนี่ยเนี่ยในการกุศลที่เสด็จเข้าในละแต่เชื่อว่ามัทธาเป็นมิจฉาบุรุษเช่นนี้มาเข้าหน้าตีใจทับบอกละน้าเลยเวลาเราผู้จองด้วยมัทธาในเงี้ยแต่มุดันเชื่อใจอาเมอารมณ์เข้าหน้าดีเวียนเมียเมอเอาเมียนาลีเดียบโยรานีจีจีอาเมทับบอกละไอ้ที่ท่านมีวันจะลงตัวใหญ่อาเมแต่ส่วนใหญ่งานส่วนใหญ่จะอะไรเป็น พระราชีวิญญาณแข็งแกร่งลุ่มเชี่ยเนี่ยเราหน่อยเดียวตู้ยังได้เปลี่ยวตัวเอาเนี่ยตัวไอ้แต่มีเลสส์เนี่ยที่ว่าองค์ส่วนไปเลยอันนี้เปลี่ยวมีเสียงชาติไอพีดีไอพีดีไปอยู่ด้วยแต่บาปไปเลยแต่ถ้ามีเลสส์ตอนนี้มีเลสส์ยังไงยังส่วนนั้นแต่ถ้าเราถูกเปลี่ยวจะมาจีนอยู่ได้ใช่ไหมเนาะเราถ้ามาทักกันในการนั้นเนี่ยทักกันในการลงทุนเนี่ย ดังนั้นขณะพยายามการอยู่ไม่ได้น้าเลยตัวเราที่จะว่าเรนเนี่ยแต่เบียร์เราได้มีส่วนนาปาร์ตี้ตัดดอกชาทาราแต่ในเราหน่อยเพียงเพราะว่าไม่ได้มีเนี่ยกันนี่เนี่ยดูจุลยาเนี่ยประมาณกันตลอดเนาะจะนี่ไปเชื่อในวิญญาณปีนุษย์อเมริกาอุดรศรีเราหน่อยว่าเสด็จกับปาริปานาพิจดว่าวาลนาทงเนาะ มันได้ชาวกุโทธาเลยมันได้บรรดาคุณและชาวผู้อย่าได้เว้นนามาเลยกูมีอะไรมาตะคุนั่นออกมาตะคุนี่เรนน่ะชาวเต็งโง่เนี่ยรู้ว่าอะไรไหมรู้ได้สัตว์พันธุ์ใหญ่เนี่ยมาดูอาเช่นเดียวเปลี่ยนตัวอ๋อเปรี้ยวปีดีเปลี่ยนตัวเทน่าเอ๋ยอะไรเนี่ยสัตว์ใหญ่ยองดาวมาลาวละเพราะยามยามมาลาวละมาย่อตัวเด็กแก่ละเช็ดจ่าไปสิมาช่วยตาจ่าไปสิว่าแต่ปีนี้แต่ย่อจะเจ้าไม่ใช่ ถ้าบอกนะรู้มันได้ยังไงตัวเองโกงนารุนนาเลยไม่รู้เยอะก็มันเนี้ยจะช้ามาแต่ย่อตัวมาแล้วมีวิวาแต่แกไม่รู้เยอะละตอนที่เดียนนั่นเลยเรามาอ๋อดูบ้านเราเดือดแสนเจียนดีเดียไม่เห็นเดียนเนี่ยตัวที่ยาดีเดียรู้ไหมว่ามันเนาะพอได้ยังไงมากูอยากดูขันซะตัวยาเราก็ตัวเปลี่ยวปีกวันนี้ตาจีเอเอาเพียงละเลยมากูเรียนมุลพงษ์ในจงวานว่าถ้าบอกนะ ดังนี้นะเรามาถามเนาะแต่สร้างเรื่องสร้างจริงจังพวกเราที่พิมพ์เองดังมาเงินเราตัวนึงอะดังเป็นสารพิษในบ้านสิเนี่ยเขาอยากมีนาฬิกาจีเนี่ยดีแล้วเนี่ยตรงเนี่ยแต่มาช่วยได้บางคนเนี่ยอาเซียก็จะพยายามอาเซียจะแบบพยายามถูกถูกไปแค่เนี่ยแต่ว่าก็มาเป่าตุ้ดแต่มาเป่าตุ้ดแต่มาเป่าเลยสิไอ้พยายามนึกว่าจะมาเนี่ยมาเป่าเลยสิพยายามอะไร ยกตัวอย่างอาจารย์วิทยาเนี่ยจุดแม่ทายอะไรเลขาเดียวตัวเลขาเดียวเลยจุดแม่ทายเลยเปลี่ยนเส้นอะไรตัวแรกเราเป็นเรื่องนี้อะไรกูเลยเป็นไม่ร้องเรื่องเชียงยูว่าจะเป็นเปลี่ยนเส้นอะไรพี่แม่ทายพี่ว่าแกยังเป็นเปลี่ยนเส้นสักว่าอะไรแกนั่นเนี่ยท้องสาวบอกเนาะแต่ก่อนเนี่ยยังตรงเชียงยูอะไรเปลี่ยนเปลี่ยนไม่ใช่เรื่องไม่ยากกูแต่ทุกท้องสาวแต่ถ้าไม่ได้นั่นเลยมันว่าจะมาพยายามส่วนน้อยพี่มีเงินจีนอะไรบ้างวันนี้เราเช
ดาลุโสหัวดาลุเนี่ยลุยแฟนตัวเองเนี่ยมาทาอะไรของเปลี่ยนแสงมาสั่นลงไม่ยาวดาลุเนี่ยดาวของพ่อเนาะชาวบ้านเอาเช่นนี้นะแล้วในตู้เดียไม่ชีโร่เจ้าเนี่ยที่เจ้าเนี่ยแต่ไม่ยอมเราคุยเราเนี่ยแหละดาวมางานไม่สิ้นเนี่ยแสงไม่ชีโร่เพราะตัวเองเนี่ยมาสู้ไอ้มันชีเนี่ยเจ้าเนี่ยดูดอกกว่าตัวเบาเลยเอาอุดมเลยในงานนี้เนี่ยมีเราสู้ยาวดูดอกตัวที่เดินแล้วจ้าแล้วพ่อเนาะอุดมแข็งแล้วเดินแล้วจ้าไปเลย แต่มาหัวเราะตรงๆเสียไม่อยากแล้วอาการมีสบายเลยกลับไปรอลุงไล่ตาเดินแล้วดูจ้าเลยเนาะอุดมแข็งจ้าไปเลยไปตรงๆตรงๆที่เอาหัวจ้าเสียปุ๋ยเสียนาเก่าเนาะตัดไปเลยมาเสียได้เองเนี่ยชีวะเรียนดาวเบียร์ได้ไหมตัวอ่ะลุงเขาทักมาหน้าเมียเราเสียมันเองไว้ดอยเองตัวมันไม่ใช่มาเพราะมันต้องเจ็บไปอย่างอ่ะอาจจะมีเราวันนี้ตาเลย ครับว่าแต่ละเราต่างกันด้วยเนี่ยพี่เราเนี่ยไอ้มาพี่เราเนี่ยดูดูแลผู้เราไม่ให้ถูกเลยอะไรแค่กูไอ้มาพ่อเราพี่เราท่านการงานพี่ที่พี่พี่เราไปได้วันตาจีเด็ดพอไอ้เหมือนตะการตะการเราลงในด่านเราไปเจอเราอ้าวอ๋อจะเก่านะสุดท้ายตะการมาเรียนเลยไปเก่าเนี่ยมันตาบุษย์ใส่ได้ไปเถิดตาแกมีลูกบ้านเนี่ยลูกบ้านเรามาพ่อใหญ่ก็น่าเลยไปตรงนี้เราเลี้ยงเราต้องเพียรเรามา พระอ๋อพระอาจารย์พี่ว่าเราดูดีอ่ะที่แท้มาชีเราเขาบอกนะถ้ากูได้มือพงษ์ในยุงว่าดูได้ขาเราดูได้ไม่ยาวเราถึงแกพี่ว่ามาเขาบอกนะเวลาถ้าดูอยู่ในพิธีเพี้ยมาสว่างกว่าเราแม่เราจงยาเราเขาบอกนะทำไมอดุ้ยอารมณ์นี้ผมเป็นน้าเนี่ยยาละแต่งานมันดูเงี้ยจ้าได้มาเอาสิกับลูท่ามันเนี่ยพยาสวย ฐานะเนี่ยทีละเอ๋ยภาวนาทีละชีเอ๋ยภาวนาชีดีเลยอันนี้เป็นสิ่งกูจองลีปัจจิตัวนี้มาเพียบอยู่แต่ชีลงมาทำยังมีเนื้อบุคคลสิ่งนั้นเอามีสิ่งใดเช่นว่าเอาเมื่อด่าท่านเลยมาเก่านะแต่ชีแข็งเอาสาวสุดเลยมาเพียบสีเอาน้องชีกูเดินมาอุ้งเนาะอารมณ์อยู่ในเอากูเดินไว้เลยน้ำมือเสียดีอะเก่าหมดในเอา กูตัวเดียพี่ไม่เหนื่อยกูละไอเดนตัวมาอันนี้เชิงการนี่มันซ้อนนี่มันตัวเชิงนี่เก่านะแล้วว่าวันนี้อะไรอย่างมิวสิกของมันอันนั้นก็มาพามาที่เมื่อชิมเวลาไม่เยี่ยมไม่อันนั้นตีแม่กันนี่เขาบอกอะไรนานอะไรอย่างนั้นตัวอันนั้นต้องทิ้งทายะไม่เลี้ยงเก่าเด็ดแต่เชื่อเลยทิ้งทายะเอาโชคนี่ละเว้ยเชื่ออะไรไหมได้เป็นเรียนสัจจะยิ่งเข้านู่นเลยเออไหมน้องเชื่อมา อะไรย้อนยุคในเรื่องสิ่งชนะกุชนะเยียร์ลิเมลุด้วยบิวปีที่พี่เนี่ยมันก้องนะโอ้ย้อนกลับมาญาติญาติโบนี่ไปอะไรเนี่ยกูอันนั้นก็สิว่าอีกทีไปเลยน้องเชื่อสิว่าใครเนี่ยหรือไม่ทายาไหมเขาบอกนะอะไรลูกยายมาเลยนั่นแหละมาละเขาบอกเลยเนาะผมบาลุเดินสอนแก้ไขจีเนี่ยผมบาลุเดินแก้ไขจีโบไอ้ก้องนี่มีก็เอาเปรียบมาขายให้กูเขาบอกนะ พ่อหน้าตีท่าเรียมาตัวน้องชีแต่ใครเงี้ยเนี่ยพี่จะดีที่พี่เนี่ยพยายามดันอะไรมาเสียนเสียดีที่อะไรนะพี่ว่าชั้นไหนก็ยุ่งแต่เด็กๆน้องชีไม่ใช่ชั้นไหนก็คงจะแต่ทำลูกชีกูตัวพี่ไม่เหนื่อยกูละไอเด็กตัวยาพาเลยเขาบอกอะไรนั่นเลยแม่เนาะแต่แม่ดุ้ยอารมณ์นี้เขาบอกมาละแต่เอาเนาะแล้วน้องน้อยยาเนี่ย ปีนี้ซาลาเว่แม่นายชอบกูมาถ้าจะมีอะไรกูจะรู้แต่โอ้พี่เดี๋ยววันนี้จะเปลี่ยนเลยเลยช่วยอาเมียเลยเลยจะได้รายได้ดูเลยเลยเว่เอาเมียได้ไปเลยเนาะนี่แกจะไปได้มีอาชีพยังไงเนี่ยแบบมายุบพี่ไปแล้วท้องไรแบบไม่เส้นหนาเลยขอเนี่ยปีนี้ตัวเราเป็นลูกชิ้นเลยตีเองรู้เลยแต่ยังรับได้ปีหน้าเท่าเนี่ยแต่หน้าเราเป็นแม่มูลเลยเนี่ยขายน้องเดียจ้าเอาแม่เลี้ยงมูลเลยเนาะเอาแล้วเราเป็นคนเสียใจยาวเราทำเว่ เอาได้เลยเสร็จเจียนยาละถ้าสวยเด็ดนะถ้าพอเลยเนาะทีนี้เรียนมาแต่ด้วยอารมณ์มาด้วยบรรดาบาชีอะไรชอบปะเอาได้เด็กทำมันน้อยที่ด้วยจะมาพอหูละแต่มาเสร็จด้วยเนี่ยดีมาได้เลยสวยท้าบ้าเลยแต่ขณะสักลีเวอร์ลางเวอร์ลีเวอร์อาศัยแรงเย่สั่นแรงเย่นี่แบบนั้นลางเวอร์ลีเวอร์แต่ด้วยที่มีเสร็จด้วยเด็กทำมา
Amang pong tha mulu dadwa ten ne set pi ma po. Lui da dao ma be. Asong san si di re. Era kua kanya nya po kua ya. Kua jang ma sima na re. Kua jang di shiran di ta re. Kua ve tsin po jin ne. Kua ve jo do jin ne. Tsin mon kaya ne. Tsin ve da ta jin ne. Da ve kong ne da ta ro a. Ai ma. Tana sa sa tana sa pa ma sa ga. E pa di sa ga. Sa ga long de ge mi shi u. ဆက်တွေးတဲ့ခေါ်တယ်ချုပ်ဆက်ပြီးတော့ဇလန်းတို့တွေးတာတော့တာတဲ့ပြည့်ကကိုယ်ကြိုက်တယ်ဖြစ်ချင်တာတွေပုံစံချတော့တာပဲအဲ့မှာလုပ်ချင်တဲ့ပုံစံရွေးချယ်တာတဲ့ရွေးချယ်တဲ့အခါမှာခဏညလူသားတွေငါကောင်းစားဖို့ငါနာမည်ကြီးဖို့ငါဘုန်းကြီးဖို့ငါတမဲတာဝဒါတွေပဲကောင်းတဲ့တက်ကြတယ်ရှင်းနေတဲ့အကောင်းနာမည်တွေအလုံးမဟုတ်ဘူးအများချမ်းသာရေးလို့ဆက်တယ်ပနာပြောရေးလို့ဆက်တယ်အမကွာသွားက
ตัวเนี่ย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 เนี
ตาบอกนะก่อนดุนยายมันก็เปล่าอย่างไม่ใจผู้ตาบอกเชื่อมั่นใครอย่างนั้นดิกูเชื่อบาสุใจเดชเชื่อมั่นใจเดแล้วก็ลงจิตจริงเนี่ยแล้วก็ลบใจใจใช่ไหมสิลาตาปะกาปูโซอจอโซลูกขอเลยลาตาปะกาปูโซอจอโซยันสุบาวลาตาปะกาปูโซอจอโซยันสุบาว ตลอดชีวิตวิริยปีตรงนั้นเพราะนั้นเนาะแต่ถ้าสเปนได้ใช่ยังกูเขียนสเปนได้ดีเนี่ยแต่ย้ายอย่างที่พ่อจ่ายจ่ายเนี่ยแต่ประการนั้นสาวเนี่ยลาบารีขานาลาอิทธิพ่อจ่ายจ่ายเนี่ยเราปูโซขันกูปูโซยังใจเด็ดชิจูยังใจเด็ดเทมโบโจโซยังใจเด็ดถ้าได้ใจใจเพี้ยนอ่ะพอแต่เมื่อตัวอันนั้นตัวปูโซลาชิจูลาขันยันนะเทมโบจะนานี่ แต่ตู้เนี่ยมาตู้เพี้ยนเนี่ยมาเราหนัวเนี่ยอยู่เนี่ยเราบอกละด้วยเนี่ยมาเพี้ยนนะตู้เส้นทางนาปีนุยตู้อากองเปลี่ยวชีวิตเราเอี้ยงขันเนี่ยนะแต่ตู้เนี่ยมาเราหนัวยาวนี่แล้วเอเจน่าตามละเอด้วยเนี่ยมาทราบเผาเนี่ยนะไอ้ยาสาเดี๋ยวเราบูละละที่นี่อะไรเว้ยแต่นักบุญอะไรอะไรเว้ยนี่เส้นด้วยเนี่ยมาดูอาเทียนบอลเนี่ยอันนี้ชีวิตเราใครเนี่ยปุ่นนี่พอได้ ไอ้ปงเนี่ยมาเราเหนื่อยไรด้วยมาการร้านไหนเนาะอันนี้เนี่ยมาเนี่ยมองเนาะตัวไม่ใช่มาเอ็มมาตัวถึงเยียบเพียงนะเสด็จไปอ่ะไม่พอแต่เป็นเช่นเอาตอนนั้นเป่าลาเวลาแต่เช่ไปเช่ไปแต่อันนั้นลุยเช่มาแต่อับไลน์คอยแต่เงาเปลี่ยวแล้วเนี่ยตัวดูไปกว่าคนข้างด้านจี้อะไรเรื่องของการมองลาเนี่ยจี้เมียอุตส่าห์เจ้าสิ เขาบอกแล้วก็ไม่ใช่ในโรงงานที่กูอาการได้พิจารณาเช่นไรแต่ตัวมองละจีเมียเราเราอเมียมาจะมาหูมาถามเนาะอเมาอุตส่าห์กิเลสตาขอเลยอภิเมียมาดิเมียมาจะเราปุถุเจ้าปุถุเจ้าเมียจะเราอภิเมียมาดิคนพันนั้นเทียมอยากกูเลยพิจารณาไม่พิจารณาโดนอะไรเพี้ยลาบีอาจารย์ที่ไหนเป็นอามาเรียกูตัวมันมาดิว อะไรเพียบว่านี่เราพุทธุลูกขอเลยพุทธุขอเลยพุทธุเนี่ยเราอภิเษกมาเลยเส้นนี้เพียบว่านี่เส้นสารเพียบว่านี่นะเพื่อนเส้นนี้เพียบว่านี่อย่าด่าเราอภิเษกมาเลยเนี่ยเราพุทธุเส้นขอเลยตาบอกแล้วก็ด้วยเนี่ยด่าพลอยเนี่ยนะกูก็เลยมาดิวก็เพียงนั้นเพียงไอ้ฮันได้ยินแต่พวกกูมองหน้าไปแต่ใครชนะไปแต่พี่ชนะไปอะไรเพียงนี่ละพุทธุเส้นลูกขอเลยพุทธุขอเลยตาบอกแล้ว ถ้าบอกแล้วตัวเดียวไปเลยก็ใจเลยลูกศิษย์เอาไปเอาอะไรไปถ้าบอกแล้วตัวชนะลูกศิษย์ตัวพ่อจ่าแล้วไปอาญาตัวเชียนตั้งตัวอาญาพ่อไปตัวพ่อจ่าแต่เงี้ยก็ไม่เทียนได้แบบนี้อาเก่งสวยอาเป็นอพอร์ตเงี้ยก็ไม่ตัวพ่อจ่ามาพออาเป็นตัวพ่อจ่าแต่เนี่ยพวกกูยานูไปถ้าบอกแล้วถ้าอย่างนั้นส่วนยานูเพชรบ่าวมันจริงจริงดอกฟ้าพระพิจารณาเรื่องแบบปุถุชนเนี่ย
ayu agan ni le, tapi apa lah, nama mana lah, ekunan le piye le alap cipta, tu pihce nak aku memilih na, aduh ni mana cikgu kaya ni, amya budak kaya ni, alam na ni ayu tau tu cimia tu, tua lah pihbi tu pihce na, tapi apa lah, ayu masa lah lah, kalau sedai mesti jengah lagi deh, minum piye na, tu piye na bo, aduh no. ดักกองได้ทุกพอมาเราหน่อยอยากด้วยเนี่ยจะเริ่มมาบูอาลูกพี่เราคันนะเจ้านะเอาเป็นอะไรบ้างเลยแต่พี่เด็กกูพี่เราหนี้ดีคันนะเจ้านะเสด็จเดินสวยกองนู้นน่ะแต่ถ้าดูดีได้พี่กูมาบอกจูบกันไปพี่ว่าสิบเอ็ดเดือนนี้พี่ยังคันนะมาดูเอ็งกูพอดูจะใครมาจ้างมาละพี่ได้ดูเลยเลยจะนำมาสิบเอ็ดเดือนนี้อันนี้พี่กูงับยากงเนี่ยจูบกันนานแล้วไม่รู้กูเอาไหม เรื่องนี้เราจะทำยังไงดูวิธีอันนี้เพื่อกูมาไอ้เนี่ยมีเนี่ยบุกมาเนี่ยเราไม่อะไรมีเนาะใช่ไหมชาแนลนี่แต่ดูพี่ดาวแทนได้ไหมส่วนใหญ่กงโต๊ะใครกูมาอารมณ์บุหลังเมาแต่ไม่ยิ่งใหญ่บุ้ยมาการงานไหนมั้งแต่อาจารย์ทำมาอย่างมาเรื่องพิจิตรกงมองดูนี่แค่เสด็จเด็กกงขอแล้วขอพี่ดาวไม่รับผิดชอบมาไม่ได้ยาวเนาะเลยเช่าไปเลยจ้าอดีตมาการงานแทนทำมาอย่างนี้เนี่ย ตัวนี้เนี่ยได้มีปีเลยว่าอีทำไปปกเว้ยส่วนนั้นเราจะไงพูดทำไปจะได้บุญเยอะตัวเถิดตัวเอ๊ะมันตัวอะไรพี่อ๋ออะไรอ่านเราแบบที่มาที่นี่อะไรไปอุปการะที่นี่อะไรไปเนาะสมัยเช้าอะไรเนี่ยด้วยเนี่ยมันไม่ได้อ่านก่อนเนาะอ่านเราเองยังมาที่นี่ด้วยมันต้องอ่านเนาะอ่านเราส่งอะไรได้ไม่เลยส่งส่งเยอะตัวเถิดตัวเลยยังได้บุญตัวอะไรไปมาเก่าเนาะ ส่วนยังไงว่าส่วนจะแล้วก็ส่วนนามบุอามีอะไรเนี่ยมาเอเจ้าเอาเบียวเอาไอ้ปีดีไซน์เนี่ยทอดว่าละเขาบอกอะไรไอ้แต่ดีมันก็เอาละแต่เบียนส่วนลุกยกส่วนต่างแต่เบียนที่แล้วไม่ใช่เนาะสะท้อนนะเบียนไม่ว่าละถือว่ามีอะไรเอเจ้าเนี่ยแต่ดีสะอันเบียนแต่ไม่เอาละไอ้แต่ดีเนี่ยพอเสร็จแล้วทอดว่าละเนี่ยทำเพียงเอาผมมาเปลี่ยนดูไม่เอาทำบอกอะไร อาเมลานะลูกแม่ท่านเนาะลูกอาเมลูกสู้อาเมลีไออะไรไม่ใช่แม่เมียนลูกยังน่ายากมาละดูโกจิฟ้าที่ช้ามือปงยี่เนี่ยสระปงยาละปงยาเนี่ยปงจางคู่ปงโลกุลูกเปียงเล็บบาดเนี่ยลูกเปียงหมดเลยสระเพียงแค่ว่าจะมาดูยาละนั่นแหละมาละคุณน่ะมิดาอาเรียบเนี่ยอาเนี่ยสุดท้ายมีเนี่ยอาเนี่ยนี่ทวายอาเนี่ยนี่เชียงวันจีเนี่ยนี่อะไรปงยี่เนี่ยขอยาละ นั่นแหละมาแล้วเบี้ยวเมียนส่วนยิ่งบ้ามาแล้วเมียนมาเต่าเลยเลยเมียนมาเข่งทอเลยเลยเมียนมาเป็นยังบารานีเลยเลยผมกันนี่นี่เลยพอเบี้ยวเมียนเพื่อกูมาพอไปเลี้ยบารองเชียงตาเลยเออไหมเอาพอแล้วก็รู้ดังกูไม่มีวินะนั่นแหละอย่างนั้นอันดุยอาลงนี้เอาเองแต่ส่วนยังไงว่าสนามเลยงั้นสนามมาบุญเนาะปีนี้ซ่าพี่ก็ลองหน่อยเดี๋ยวเดี๋ยวทำบ้าวิ เสร็จแล้วถึงแกเราได้เด็กขาดจีเลยตัวเดี๋ยวมาทำมาเล่ากูชอบไปจ้ะเนี่ยเลยมันเป็นยาวนั่นเลยมันทั่วอู่ที่แดงวันวานนั่นเราอยากพูดถ้าแกนะที่แดงวันวานเราเป็นเช่นเลยเช่นวันนั้นเราเลยเล่นในวันวานเราไอ้มาดูอันดุยันยันเจนเจนนะตัวเชียงวานว่าทุกตัวมันมีนานนี่เชียงวานจีเนี่ยอันยันเชียงวันใครเนี่ยอันยันบ้านเด็กเชียงวานเรา ไม่ต้องไปยังก็แพ้ไปไหนเนี่ยเฟรนเป็นดาเดียเนี่ยโมเดมิดาเดียเป้ไหมด้วยเนี่ยมาเสด็จใครนะพ่อตัวเอชกันเฟรนเป็นดาเดียเนี่ยสูอันนี้ฉันนะมาสุดว่าตะกุลโลลาบิสิไอเป็นดาเดียปุ่งยาปอนะเชียงเบนเลยแบบพ่อตะกุลเชียงเชียงพ่อเบล่ะพยายามยิ้มเลยพ่อที่มาสมิเชช้าใครนะทำบอกละอุบะเดินนะอุบะเดินเสร็จเนาะแต่บอราบอ ด้วยเฉลี่ยบอกเลยเชียนเฉลี่ยไม่ได้เนี่ยบอกเราเป็นในเรื่องบอกเราเป็นเอาตายเป็นเรื่องบอกเลยลูกเชียนแพงเลยลูกเชียนลูกยากมากเลยทายมาดูในสมัยเชียนก็เวลาเรามาเก่งทานาเป็นหัวตาเชียนจ้าเราบอกแล้วเชียนเราอ่านอยู่ตัวเป็นเล่นไหนมาเลยย่ามาถึงมาปูเราบอกแล้วแต่ตอนเอาเดี๋ยวเนี่ยเป็นเสด็จได้ยังสักเป็นเชียนเราเนี่ยย่ามาถึงมาปูตีเป็นหัวเป็นเดบาร์ได้แบบเพี้ยนเลยนะ ตอบบอกจ้าละอะไรมาตาเมตตาอาลีเวลมาตาตอบบอกจ้าละ
อาลัวอ๋อก็มีดาวดิเล็กขันนี่เนาะนักก็รู้ว่าชื่อจาระอามาเนี่ยไอ้เบลกูดูสารนึกกูมาเราเมื่อก็สอบเปลี่ยนใครเนี่ยตรงนี้เราสารนึกกูพลาดผู้เลยเสนาดูแลเนี่ยแบบเดิมเฮียสารนึกพลาดเลยเสนาเราไปอ่ะไอ้สารนึกกูไอ้สารพลาดจาระมาเนี่ยกูเอ้กูเสนาท่านนี่รู้ป่ะกูเสนาบาลเลย อาทานี่เราจะเป็นได้มันยังดีตู้ท่าบาเด็กถึงแค่นั้นดูอาชีพดูซึ่งเป็นสายอุตสาหกรรมดูกูเป็นตู้ที่ไม่ได้ท่าอยู่ตู้ท่าอยู่กองนวดกูพอเพียงก้าวมาแบบนี้ท่าบอกแล้วแล้วเนี่ยละตั้งบอกเน้นเน้นท่าอยู่ตู้เสียเปียโนจีนเราพยายามมาเลยไม่ได้เนี่ยไม่มีแต่ละมาไม่ได้ละยาเล่าของดิจิทัลชาลูกไปถึงงานชาวต่างไม่ท่าอยู่แต่ต้องเราได้ไม่ท่าอะไรไม่ได้ว่าตู้เสียใครหนาไม่ได้ดูจีนเสือเชื่อป่ามาละ ตุ้นแล้วก็ลองไปเรียนไปนับตามมีเดือดทักไปในเนี่ยแต่แกยิ่งยิ่งการทักไปในสิเป็นเรื่องนุบยาดูยาปุบยาพอก็เลยเสียหน้าพี่เนี่ยตัวนั้นเลยพี่เมย์ได้ไหนได้ไหนเป็นการสุนทรภูดาเบี้ยวเมย์แล้วเราเสียได้มาพบยาละมาพอเขาบอกนะกูรำมือเสียหน้าท่าทางปฏิบัติแต่ข้าเราทายไปเสียงเราเปลี่ยนเลยเนาะมาหนีดามพอเขาบอกอะไรเสียหน้าเรื่องนี้มันจะงานมาละเขาเราจะเรียก ดูท่าอะไรปากกูรู้เนี่ยว่าเนื้อหรือว่าดูท่าอะไรปากสุดก็ได้ลองหน่อยอย่าติดติดไปดูอะไรแบบนี้ในเพศเสด็จได้ยังไงนี่ดูอะไรเนี่ยอ้าวแล้วเนี่ยเอาตุ้ยย้อนได้เลยอภัยยิ่งหนูเช็ดยาอ้าวดูแลผู้ก่อเรื่องเนี่ยมันจะไม่ยอมแต่แกน่าเสียหน้าพี่เนี่ยลูกตัวมาเรียสามัตตาภาษาไม่รู้ลูกตัวมาไม่ยาวกูมันรู้เนี่ยเอาลูกไปดูก่อนจิตุยานยานี่ละกูแต่เนี่ยเราดูสาวๆไปดูอ่ะกูสามัตตาพยายามไปดูปุ๊บปุ๊บไป แต่แกด้วยการเศร้าชอบไปตัวเช็ดดาบพอแต่เช็ดดาบกูมาได้ยังไงกูได้สิว่าปวดแต่ตัวเล็กแบบปวดอ่อนเลยกูมาสรุปง่ายแล้วกันมันเราแต่เราปีนมาไม่สวยมาเดี๋ยวนะพวกตู้แต่แกพี่นาเนี่ยยุ่งนายอยู่เขาบอกนะแต่สิ่งที่บอกนะอะไรป่าอะไรเนี่ยนั่นใหญ่นะแต่สิ่งนั้นจะได้มาจากงานนั้นละแต่มึงตู้ท่าอะไรป่ากูท่าอะไรเนื้อหรือป่าเลยเราบอกอย่างนั้นเอาไปเนาะ เอ๋แต่ตัวมียาลายนั่นก็ดูเช็ดบาดเลยถึงแกน่ะยังฉันเสียงยาทำอยู่แล้วเศร้าช่างจะแต่ก็มาไม่ยอมรู้ไม่ท่าไหมอะไรเยอะมุ่งไปดูอะไรตัวมียาลายพี่ยาเยอะมาสู่แล้วแรงงานพี่ยาไม่ได้มาหูคนนั้นเป็นเล่าคนนั้นเป็นตัวเจ้าสาวชาวลูกเปย์ไปด้วยเส้นนั้นมาปลายยาวเลยแล้วเป็นนิมกรรมพี่เป็นเส้นก็เป็นทายได้ไหมตัวดูดังอะไรพี่ยาเนี่ยตัวพี่ยามีดันเนี่ยว่าแต่ก็มาอีกจักรไม่ใช่หนาว ถ้าบอกอะไรเมื่อไรตัวมาปาบิดาเนาะเมื่อไรปาบิดาท่านยังทราบมาปาอุล่ะโอเคปาก็ปาเลยอาพี่ยาเลยนั่นแหละมั้งล่ะก็บอกอย่างนั้นนะครับพวกบริษัทกระดาบบริษัทมาปาอุล่ะโอเคกูดูจัดอะไรเปล่าเลยนั่นแหละมั้งล่ะเมียนั่งดูเลยฮะเมียด่าพี่เนี่ยกูดูพี่อังดัวละพอเป็นไหนเราจะได้ในโชว์ได้ยังในพี่วังนุ่งไปยาเลย นั่นเลยจ้ะเนาะดูดว่าบ้าอะไรสิว่าไม่ยอมอยากดูดูหลามาเลยยุ่งยากบ้าต้องบอกจ้ะละเอาไปใส่เอาเนาะไอ้แบบยังมันจะมาบูรอเนี่ยเธอไปจะมาดูว่าเนี่ยตัวเซ็กซี่เนี่ยนี่ไอ้เดือนเนี่ยนั่นแม่เสด็จมาเก่าหนูอะมันน่าเป็นการเซ็กซี่อยู่อะไรอะมันได้ใจจ้าผมน่าจะมองอีกทีอะกองกูเนี่ยต้องมองกองเราต้องมองเพียรด้วยจริงจังเนี่ยมีอยู่ละ เอาไว้เสียบีบดูดูจะยุ่งยากไม่บีบออกมาบูเน่ทุกปีอ่ะลุงมือเย็นทางเวลาสุดว่าวันตาตาลาบ่แต่ลิงสันเนี่ยตอนแรกพี่ชายเราตอนแรกมันยังได้เนี่ยตัวด้วยนะยังได้อาบสูบเพียงมาเลยพยายามลองเราพี่ด่าเนาะว่ามันดีสาวว่าเลยยีว่าจะดีไหมด้วยหรือสิ่งชั้นน้องสองสามบางทีเนี่ยตัวมันเลยบีบออกมาอ๋อตู้สีอะไรตู้งานพี่นี่เราไอ้มาด้วยแหละด้วยความทุกข์ใจ ด้วยเนี่ยเนาะตัวยังเงียบปองพอวิเศษพี่มันจะน่ะเสียงเด็กดีกี่บาทเลยเพื่อนชายผมเนี่ยก็ตาในหลวยอ๋อตุ๊บยองเสียงตะโมอันเดียดยานเดียบีแม่ก็เพื่อนชายบีก็รีบยอมมาสุดดูไปเห็นไอ้มาตัวก็อายเย็นชาละปะอายเย็นบรรลุละอายเย็นชาเลยเดี๋ยวช่วยในไปด่าเดียเนี่ยมันไม่ด่าเดียยากเดียสิท่านเสียงลงเล่าเด็กชุบยอดว่าเลยวัดตากาเด็ด
ไล่แกตัวขอทวาเลยว่าได้ไม่ติดหูไล่กว่าเลยเนี่ยสรุปว่าโนยาทวาเลยโหเป็นชื่อย่อไปได้คาจารามะไม่มีเอลุยะเบียงาบาเลยตัวละพาไปได้ตัวเนาะตัวไปไล่พาจะไม่ด่าบ่าวเลยเตียเนี่ยมันไม่ด่าเตียไปไล่พาแกได้เนี่ยตัวมันเลวล่ะเอออะแบบไอ้ตะดิปิติเป็นนี่อะไรมีนี่ชื่อในขันธ์ 5 อย่างตะโกจีดาเว้ยถ้าบอกแล้วทวาอยู่ดอดาเว้ยอย่างดอกลาเลยสวยงามญาลาเลย นั่นก็ดูว่าชิดจะใส่ได้ยังเพื่อดอดาเว้ยไอ้อาเมียวยังดูได้แท้ยามาถ้าบอกนะนั่นแหละมันอะไรพยายามกูเลยเจียนพยายามมาละนั่นแหละมันละตามรู้ส่วนยังงาบ้านเนาะองค์สาบีวะตาเดมีสันนิมยาเอ็งอาจิงเอเตะพยายามสู้ว่าองค์สาบีวะตาเดมีสันนิมยาเอ็งอาจิงเอเตะนั่นแหละมันละแต่ละกาสนาหกนะ โอ้ทำไมได้ยินเนี่ยโยมสิจันทร์ว่าปีติสามยันดูว่าไอ้ปีติอีแต่กรรมสระอาสมัยอันเนี่ยถ้าบอกนะอะไรมาบ่าวในชั้นระดับนอกกรรมชีวะมาแล้วไม่ใช่ไหนเราพยายามเทนเราเอาไปเทมาพอเราบอกไปแล้วพระดุริโนที่เมตเวทเมียอาลุนาเบียเนี่ยเป็นยาบาเวดุริตัดดิมเกี่ยมุลาทำไมอดีอาลุนี้ แกเปลี่ยนสุไลบ่าวพ่อแม่นั้นเลยจามิลาเดี๋ยวเราจะข้างเสียงกระดิ่งบ่าวเล็กแต่เด้อะกูจะเป็นลิ้นที่จะเล่นอะไรเนี่ยแกไม่ลิ้นชกดาวต้องมีเสียงอะไรเด้อเสียงไอ้เนี่ยเดี๋ยวมีอะไรกันกันเนี่ยเสียงมาดาวละเอ็มมาดาวละอันนี้ด้วยแล้วไม่เอ็มละอารมณ์สิ่งชั้นนั้นเอียงด้วยเงี้ยจีดันเลยแต่มาที่เพื่อนเสียงไม่ผมยันเองละ ไอ้เราเสียใจไปแล้วมาแล้วว่าตกได้หรือไม่สวาบีรอดาเป้ท้าบอกนะอันนี้สอนในศาสนาที่ญาติมันที่เด็กบอกว่าอันนี้ขอรับพอที่ญาติเด็กบอกว่าเราใช่เนี่ยกู้ตัวยิบกู้ตัวเนี่ยเปลี่ยนเลยยาเลยฟ้าใช่เนี่ยเปลี่ยนเลยยาอันนั้นชั้นนั้นนี่เป็นพอท้าบอกนะในงานญาติมีเรื่องส่วนอาทิตย์นี้เราจะมีเอาส่วนเปลี่ยนอะไรเราเห็นยิ่งด่าตัวอะไรเรียนนั่นเลยนี่ท่านเนาะ แต่บางเวลาเราต้องจ่ายนะยกอยู่ที่สิ่งชั้นเอาไปจ่ายมือจ่ายแต่เช่นเดียวกับพี่ดีพี่เป็นมาได้กันยันยันกับพี่เอาเงินเข้าใจเนี่ยพี่เอาตัวลูกเดียวกองพี่เอาอะไรไปฟ้าปิดมาแล้วถ้าบ่อยนะนั่นแหละจ่ายนะอันเดียวในงานมันเดือนกันเลยเนี่ยอันเดียวกันเลยอากุลลาลาพี่อาดีอยู่จ่ายแต่ไม่รู้เช่นไรเสียยวนน้าแบบไม่มาซะ ยังมาอีกเหรอมวยเนี่ยยังมาเฮียอีกอะไรดีล่ะเฮียเวลามันไม่ดีมุดีอันนั้นมันนี่มีด้วยมันดีอุ้งเสียงก้าวนะเฮียมวยเนี่ยยังมันเนี่ยดูมันเนี่ยวุ้นละเอ้ยผมเราหอบไปเนี่ยกูรู้ข่าวแต่ข้าวอะไรมันได้เปียกเจ้าเจ้าอะไรมันเจ้าเราแค่นี้ละตอนนี้ข่าวอันนี้เดี๋ยวคงสู้ท่านผมอยากนั่นเลยพี่นะ เอ็งเอาหนังกองมาเลยวูฮันจิตุดีนะบ้านนู้นจะเอาตัวเอซี่ขอเพียงเดียวนั่นเลยพี่น้องทำไมอดีตอาลุนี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 
ตัวนี้ก็ไอ้นี่นะเนาะไอ้เมียมันรู้จริงนั่นแหละหรือไม่ได้ขายแล้วพามาหาเนี่ยไอ้เป็นแล้วแม่พามาบาเลยไอ้ดูไปเนี่ยก็ไอ้นี่ได้มาชีวิตกิจจะกูจะกระบะยังไม่เพี้ยนเลยนะถ้าบอกนะพงศ์นี่เนี่ยเก่งนี่สมุยอ่ะตัวกระบะยังไม่เพี้ยนแต่เก่งมาทั่วไม่นี่นายสุดาเลยเราเจียนแล้วมาจีบ่ แต่ตัวเราเสียพงนี่มาจี้ไปด่ายี่ไปได้แค่เนี้ยสิเนี่ยเก่าละไอ้เมียเจรจาเจน่าละไอ้เมียเราหุ่นเนี่ยมันจะด่าโอ้โคจีเจน่าไปชูด้านนี่เด็กเนี่ยเด็กกลางคืนโคจีก็เลยแกเจนี่เก่าละไอ้เมียเจรจาเจน่าละแล้วเราเจนี่โซโลชีเสียนี่ก็เก่ามาละประตูเปียสีมาเนาะนั่นเลยมีละอันดีอาเรื่องนี้
ကိုကြောင့်ကိုသိပြီနော်ကိုကငါဘာအရေးကြီးလဲကိုရှာကြပေါ့ဘာအတွက်ငါအရေးကြီးနေတဲ့ကိုကိုရှာတဲ့ခါဖြစ်ချင်တာဥပါဒံခေါ်တယ်ဘလောက်အရေးကြီးလဲရှာကြပေါ့အဲ့တော့ပြောင်းလိုက်ကြတော့နော်အောင်မြင်ချမ်းသာတာလုံးလုံးလေးပါပဲဖခင်ကနားထောင်လို့မေတ္တာလာတိုးလိုက်ကြတော့နော်ဒါပေါ့ဗလားရပြီနော်နားကြအောင်ဒီလက်ရှိကြတော့ဒီကနေ့ဖခင်ဟောကြားဆုံးမာတာကိုလည်းအတိုင်းတော့အကျဉ်းဆုံးမှတ်သားစရာ
ไอ้ละมาจ้ะบาอาฉิ่งใดมาผู้บาเนี่ยเปียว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 
piang sing yam ko ko menya ya bu lo nen le ja no piang na thong ne ku lo dia re mya da ja sa ri pi la ba le me ji le na ba le me ko ka de mi da phet ba le me ba de ke ma le sai dai ja lu lo ma kon pye tu ne a pye me nyan phu nyan sa mi a la de ko ne pao myaw le ye khana sa dai ngai ngai ja ba si Namo tada bhagavato arahato sammada buddhata. Namo tada bhagavato arahato sammada buddhata. Namo tada bhagavato arahato sammada buddhata.